我的 background 是差不多係你點聲咯。哈哈，OK，精彩。哎呀呀！各位聽眾，我再歡迎您倒轉來收聽變學嘅節目。今日咧往一開呢，就一頭落了，無聊就點聲本啊，一頭再開啦，就得啦。哦，你個無 shit，哦，你有 YouTube 有有有來啦來啦，嚇？無無啊？有咩？Yes，啊，把你來，把你來，啊，伊 slowly slightly 就無 delay 掉，特別好啊，是按呢款就攞幾 second 就 delay 掉，攏嘛就無 delay 掉，我會做錄音。啊，這個禮拜我 professional 嘛，我毋知啊。啊，這禮拜我欲介紹我特別嘉賓，特別嘉賓真濟人哦，攏予攏看，哇！你濟人哦，一陣看，哇！來介紹一下頭起多平講起嘅正平啊，我 producer 四百九，歡迎四百九。大家好，四百九です。了，欸，等陣我敲我面啫，無我面冚著這線蕉啊，線蕉我敲我面去洗，叫我冚到啲妝嘅面嚟咋？我冚到啲啊，你查某查某的大粒頭嘅面嚟，嗯，我冚到查某的大粒頭的，啊啊，第二件是啊啊，但啊毋是啊啊，毛毛菇歡迎毛毛菇，歡迎大家。咩大家？嚇？驚唔知啊？我講大家咩？食嘅啦。了個有我的校長阿龍歡迎。 시청자 여러분 안녕하세요. Hello，成啦，冇死我，數咧四卡村一數數啊，然後個個啊英國英國長歡迎。 Hello，大家好。然後個啊，真久無來嘅誒，就西歡迎。大家好。了個我 skip 人先招成啊，了啊，這一塊就西一塊是零頭毛一條。 Hello。了個我的面的後尾未看著伊面的查某大粒頭啊，袂使講可能。嚇？你毋是袂使講係咩？袂使講。阿韓啊！哦，我想我想袂使講嚟啊！喂喂阿妹。哦，阿韓嚟。哦，所以阿韓你無拍照，你無出 video。阿韓會得。你無開 video，所以我一頭燈都無，都是袂使講。啦。我建議愛用 iPad 做工就是。 OK OK，所以阿韓這毋是袂使講啦，阿韓咧，哇，阿龍哥 on brand 啊，佢穿變得勁嘅衫，了個有搭過去我手邊是豆嘅，歡迎豆嘅，水阿龍水，了個有這是半鹹甜，歡迎。 Hello，路人好。了個有這邊仔半鹹甜邊仔賣廣告聲，好就笑掉。了伊邊仔後尾一塊不賣廣告聲，只伊啊別塊後尾的邊仔不賣廣告，就是成只咧一塊啊塊伊的邊仔一塊的邊仔的邊仔，本是成只個所賣廣告。了個有啊叫半啊啊鹹水甜歡迎。鹹水甜歡迎。大家好。有個有邊仔嘅鹹水甜的邊仔的超級白哦，注意歡迎。 Hello，大家好，超級白。嗯，了個我等下介紹新椒是新椒，我欲放喺面大大，等我看裝成啊，裝較新，裝較新，一間較新我放予伊。來，你是名物啊？這個青金啊，金裝金裝槍，等對看到你名，actually。來看到你名就 video 位。我不要換啦。嚇，不要緊。了，你講名物？你講你你想著邊個福建的誒名未？嗯，小寶。小寶啊？有了是毋是？也是小小查某有啦，小寶毋知有啦。無啦。你毋是小小小寶無？哦，查某寶啊。查某寶佮小查某有，無小寶。啊，小寶啦。 OK，小寶。我知。小小歡迎。我上來是嘛？係咪俾個幾隻字呢？咱是邊個福建人，咱咪是小的。嗯，咱會食字，咱家己笑，咱個歡喜嘛。了啊，OK，小寶來問一下你，哎呀，死袂記冚去。小寶，我問你，你按怎聽著邊個福建的？啊按怎揣著？ I think randomly 去看著的。佗佗位，佗佗位。啊，donkey years ago，真濟年了咯。啊，like I think the first few episode 我 already start 聽了。啊？你啊，這是幾滴幾年？啊，等我想者哈。你聽的是？空空幾年咯。哦，你聽的是一排車珊瑚的人啊？哈，對。哦，珊瑚啊，這個阿篤的人。哈。格達布魯。有個臘腸啊，你臘腸，格達布魯臘腸。哎喲，當叫臘腸囝毋知大漢了咯。大漢了，我就捌臘腸。我都捌臘腸的，哦。OK OK，了了你按怎按呢久還沒紅個，你揣你起來一道？我捌 register 真濟道，但我袂記。有個無良心這人。唔你還嘛？你知啦，Saturday evening 是 date night。啊，當今無啊，MCO 啊，無談啊啦，所以咪是有閒咯。 MCO date night 咯，特別厝底生活，電話咪起來咯。你說我收入對啊咯。OK OK，你到你是當然到邊嚟啊？啊，到邊嚟對。 OK OK，當我搭一個還沒區。啊，Batu Tinggi。 Batu Tinggi，哦，OK OK。Batu 你一來冇到 Batu Tinggi 啊？啊，無啦，我蹛過一位咯，嗯，細漢時大時到去學咩？啥物來？細漢時去學啥物？彼个區咪到啥物區咧？細漢的區就落當，然後去 Green Lane，then 去，then 按怎哈？我蹛過誠濟位。檳城啥會走去啊？檳城我 almost 個了會夾我蹛過啊。哦。大沙卡咧？啊，sorry，檳城 Island。哦哦，檳城 Island，人講檳城是個哪 island 呢？嚇。大沙卡毋是檳城。來了來了。佢在變亂呢，佢在變亂。大沙卡毋是檳城，講對冇呐？你有時老邊啊？ OK OK，感謝感謝，歡迎你你你啊，歡迎你來到阮這邊啊。了時我閣欲叫另外一个新椒是裝，另外一個新椒大波，哎喲走去哦，你等陣哎無，欸走去啊嘛，一間有個有一個大波是我介紹的。 Win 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 win，啊這無 win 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 到這邊。哦哦，有個有個，OK OK 來。無大無大。哈哈，無大你名咩？名咩？啊對，我 win win，無你你後尾閣有頭毛，你後尾。我後尾無誒。我馬仔我馬仔我提掉，袂要緊。好。嗯。你有化名名咩？我你 Win 咯，叫 Win 咯。 Win 是都我毋是福建話，等我想下。 Win 毋是啊，Win 是啊，無名啊。啊，我唔是福建話，咱我還講緊聽。啊，你伊無大嗎？哈，無大，鐵路菇。無大 Win，鐵鐵路菇。按怎寫啊？鐵路菇。無大風。無大風啊，對無大風，無大風 OK。哦，Win 啊，哦，無大風，OK，無大風歡迎。無大風，無大風，你是這是啊，校長阿龍介紹你來嚇？無，毋是我，我是佇 Spotify 亂亂地地著的。 Spotify，變咗學緊 international 啦，叫我 international 啊。我有去 search 啦，因為啊，我想想欲對厝袂對啊，所以我蹛彼个 Spotify 內邊啊，直直揣亂亂地。你佇檳城啊？OK，咱你揣著變學緊，咱揣著。我佇檳城呢，伊就走出來啊！耶耶耶耶耶耶耶！哇！咱檳城做，咱檳學緊做大，知道？哇！歡迎歡迎你到 Spotify 來，這你咪是最最近嘅揣著的咯？對啊，最近兩兩個禮拜前。哦，哇耶！感謝感謝。OK，來來講起，你當今啊，你是台灣博大方，博大方，你是到佇 Spotify 會揣著，了你頭頭一擺頭一個 episode 你會記得聽著啥物物件？你就 play 到佇 Spotify 會聽著啥物啥物 episode？我有揀伊个 title 來聽的，我揀退休來聽。嗯嗯，所以退休是你頭一個 episode。因為我較咩退休較咩對去嘛。哦，你等到你講下。我到台灣，even though I 啊我還未畢業過啦。哦，你讀你曉得我退休嘅物件。你讀冊對，我到你讀冊。哦，到台灣讀冊。欸，你的風景啊，後尾個風景佮你領頭毛一條介像啊，伊的風景，伊後尾。唔係有。伊的。你到台灣做咩啊？做回銷。做回銷。讀冊啊！讀冊。讀冊哦。OK，我真正歡喜啊！你揣著，了後欸，特別你到佇台灣，你有通有機會講用人成個人個檳城福建話佮台灣的人講台語哦。有啦，伊人講台灣話啊。伊人講台灣啦，特別伊人會曉聽，你會曉聽，特別你會曉聽。我會曉聽伊人講，特別伊袂曉聽我講。哦，明白明白。若是講我講福建話，伊袂曉聽。明白明白。OK OK，感謝感謝，真歡迎。你捌罵過伊人哦？你捌罵過伊人哦？臭雞巴！伊人去臭我，佮了像的，伊人不是罵罵雞巴的，都袂使講。欸，了啊，莫大方啊，我問你到佇檳城是住佗一角？我當今住 Macalister Road。哦，中路，你個中路。嗯，中路的位。啊，中路，我佗一邊，我佗一角中路。義鄉邊仔有一個義鄉邊仔 condo。哦，OK OK。阿崩關呢邊。阿崩關的呀，我協坡嗰邊啊。啊，差不多，差不多。佢哋唔是叫 Tropicana 係咩咩？Tropicana 啦，Tropicana 邊仔，羅光來嗰邊啊。哦，羅光來。啊，Scott Residence，Scott Residence。哦，OK OK OK。哦。是啊，福建人的位哦，福建人的。是啊，咱個聽眾敢若那是 orange frame 嘛對。嗯。 Orange frame something like that。對對對。感謝感謝感謝。阿三垃圾來啊！歡迎哦，阿三垃圾來。OK，了當今我各位介紹阿三垃圾歡迎。 Hi。得咯嚇，哦嚇，有啊看著。欸，咱個錄個了，咱16集，阮了啊，16集，阮無啊了當今。啊，若是講閣一人，嚇有17人啊？嗯，閣一個毋知是幾我呀，嚇有影吼？等陣我去看。無啊，我有看著你啊。袂緊啦，有咧無 video 的嘛，伊有 video 的人伊 prioritize，所以若是無 video 的人是免看著一邊袂要緊咯。了是用家己揀的嘛，就是用家己 choice。了是閣有新椒，介紹者新椒，新椒，新椒，是查某的先，查某的新椒，欸，哈，咪，是我叫，哈，你是新椒？哈，我是新椒。來來來來，新椒介紹者咪，你名咩？食名還是這邊名？這邊名？肥湯會哦。肥湯啊？欸，肥湯成個是有啊咧。無啊。無啊，攏袂記啊。特別我特別問，這個一直無來呢，拍算拍算啊，奧迪都，我奧迪都知個啦嘛。奧迪都是我本來福建的 Wikipedia 來。我人會阿開飛。特別若是講咱敢若袂記，咱就會使你叫肥湯，你叫食肥啊？肥湯我想無啦。無啊。肥湯無啦。 OK OK，肥湯歡迎。但是會是肥湯啊。啊，OK OK，會使肥湯，肥湯你幾時聽著檳城福建的？按怎揣著？啊，我成個揾呢，揣著這 Spotify 位。哦， international international，咱 algorithm algorithm 協人啊，協人啊，誒有到。你唔會橋啊？無無好，我做咩事都不是，只是普及，只是給個了，我頂擺啊，頂擺就欲揣福建麵，閣會揣趁，福建國家。頂擺會記袂？對對對。揣福建麵，哈，了了你會揣趁邊个福建國家？對對對。所以 OK，然後每日一人亂啊，一人你去去去去做物件。 Sorry sorry sorry，唔是我，唔是我。笑就在亂。了了，你揣著到底 Spotify 是你去帶別人家，還是你伊 serve 你就紅葉咪來出來 suggest 你？因為我袂對嘛，所以來落咗的時我住英國嘛。哦，所以想想出。伊伊我出我袂對，所以我 just 去亂做 type 咯，來帶出來嘛出來咯，然後去聽咯，按呢樣。你是 type 是 type 咩？福建還是檳城？福建福建。哦，你揣著百里福建的誒簡單咯。無，我是這是第 popular 嘛，因為是真濟 listed 嘛，然後嘛是款記訂哦。哦，你毋捌聽過啦，較早時你毋捌聽過啦，頂到時。 I think maybe once or twice 無是無 regular，但他是 regular 聽咯。哦，那小是是是 just 開彼個我 Amazon 開掉嘛，去煮食的時嘛聽咯。哦，你 Amazon Echo 啊？啊。哦，當今 Amazon 啊 Music 內面冇有啊咯。我毋知我是。你使叫 Amazon Echo 叫 play 邊個福建，伊都會 play 啊。係啊。嚇，感謝啊，感謝啊，歡迎。了後你頂得到，你到底檳城嘅時是到佗一個？到 Island Glades 嗰邊咯。 Island Glades，哎，我知個，我知 Island。哈密間嗰邊了，我咧。哈密可能間，哈密間，哈密哈密間嘅位，哦哦，哈密。哈密。跟頂嘅位啊，跟頂。啊，跟頂跟頂邊食完呀，食落就去啊。 OK，跟頂嘅位。OK，明白明白。哦，哈密間嘅等我知。嚇，OK，明白，我知我我彎過就擺下邊。唔係，我諗到係 Greenland 位啊。啊，Greenland 對對，Greenland 接起啦。 Island Glades 啦，跟頂啊。跟頂嘅食物件，跟頂啊，毋是雲頂嘅。了啊，你頭你會記你聽到頭一個吹到時，頭一個頭一個第聽頭一個 episode 頭一個，啥物物件？我袂記是啥物 episode，我知你 specific phrase 是講毋知咪吹雞啊，是啥物毋知，something like that。吹雞啊，哦。我就未講到吹吹雞吹鴨，未叫雞叫鴨，未講過，未講啊。毋知我毋知到最尾，it's one of them 啦，我毋知本。了，就住人個做物件只大聲，佢佢只抓物件了。無蘑菇啦，個係冇咯，我彼邊曉誠久了，伊個零食。無蘑菇玩公啊！直接玩我我你踩個曉曉曉曉。你是啥咯？我無，你就係大袋拎出來呢，大袋變曉曉曉曉㗎，曉抄錢來這邊。佢是攞嘢。咩人講啊？誒，甲攏講，甲攏講，有當時毋是伊的啊，有當時毋是伊的，到時特別有當時毋是。特別伊 mute 伊啊。嚇！應該這樣食物件是，啊是阿龍阿龍阿龍，阮正教教幫伊去廚師啊。嚇，嗯。了 OK，了個另外一個啊，新椒是啊名咩呢？查埔為啥？這是阿龍介紹嚇。查埔為啥？你使冚你，你開你麥啊？欸，聽到無？欸欸欸，歡迎歡迎。伊我淡薄無像嘅。欸，按照你，白白的，你麥麥開。伊毋是白。你咩表？你咩表啊？係咩事？啊，你使講阿阿阿阿啊哈，會使講會使講。啊，講講。聽到啊？欸，欸，聽到哈。你隨點點？你名咩姓？第一擺會使。名名去大去過來啊，伊就介紹我對。哦。比如我捌 John 是，我啦早幾若年有捌看看到這 John 的 podcast 我有 contact 伊阮 Facebook，咱嘛是有講過一下啦。哦。早幾若年啦，誠久了。哦哦哦哦，歡迎歡迎。我嘛是大去台灣。是麥當人。哦，是麥當人，麥當人啊。伊邊比較像嘅。伊比較像面啊！我是麥當，印尼麥當的人。伊是麥當的阿 John，咪姑。麥當麥當的哦，印尼麥當。麥當的阿 John。麥當的阿 John。白皮豬哦。啊，唔係白白皮豬，上個麥當人白個了啊。麥當白個了，麥當一大。欸，你你我問你你你名咩啊？你你無講你名過啊？麥當 John。福建話名名咩？伊伊伊就會學麥當 John。麥當麥當麥當食的物件啦。哈，麥當。無必無必知啊，麥當食的物件。麥當的出名食的物件。麥當的人食的物件。白素。粿條阿丁咯。白素，yeah。阿米粉咯，sederhana 咯。啊。啊，你伊印尼食啦。 sederhana 啥物？sederhana 是 medium 啊。 sederhana 是伊個伊個咧伊個 nasi padang 的名，伊個店的名。哦哦哦。欸，人問甲人，可能特別嘉賓講啊，你人一個逐日講講了，所以無通講。來來，你講你講。走了。走呀。啊，你人就是安呢衰啦。我是無 stable 啩。伊 line 無咪 stable。嗯，咱無 stable 啩。 Korea 嘅 internet 唔是真快咩？伊到 Korea 是到 Medan，伊伊是當伊是個伊是 Medan 人當今大啲韓國咩？應該是南 Medan 啩。伊怎麼我聽講？伊怎麼我聽講韓國喎？唔知是啥物是韓國？伊當到韓國呀？啊是是，誒韓國啊，冇冇校長介紹伊聽是，我唔知喎。哎呀，傳 OK 了 OK，當今講到點咧，講到點咧，正正話題咧，接話題啊嘛。嗱，咪講這禮拜咪講小電話，OK，小電話會同毛毛菇講，毛毛菇來講，做咩是小電話？啊，來來來來來來，等陣等陣，sorry，到底毛毛菇 pause。我我我知啊啦，我捌看到伊啊，我看到伊的當了，我會知。伊比較上邊啊，嗰啲。聽到無？你來你我我會記你小英，我看到你當了，我你喺 Facebook 有 comment 還是啥物物件的？Sorry，頭先 connection loss。嚇！欸，但不我問問你，你當今是住佇韓國，喲，你講？還是你住佇台灣？哦，你當今住佇台灣？喺台灣。哦。喺韓國的是迄個有一個朋友伊名喊咩來介紹我過來。唔是唔是你啦，阿龍唔是你，啊唔阿龍唔是你啊，是我啦。哦是你，哦 OK OK OK，伊袂進喎。哦 OK OK，我我這是頂到的，咱是對這個 Polyglot Conference。啊對對對，Polyglot 所以阿龍介紹你，啊你韓國還是 Ken，就是阿龍阿校長阿龍。對啊，小可等幾咧，就咱的話題佇是欲接啊。等陣啊，等一點鐘搞成。無啦，無你解釋，無你解釋。我是驚第一個，第一個想哇。無你解直接一回聽，你你共我講幾點？我共講幾點？咱共講幾點？我我是伊是馬來亞點聲10點做伊節目，11點幾伊就了了的。好啦，我講啱咯。伊就就是講伊1點半來咗。你你講啱啦，你講你電話講2點鐘嘅，我就講。袂啦，無無無，我等點半鐘就拄好。了是當緊21分鐘。聽到聲，聽到聲，打打打聽到聲。我聽個會來，咱講個會來。OK。聽到聲。等陣我欲問一個，我欲問一個伊名名是得漢娜，你無講到伊名咪個，你名咪名？係咪叫漢娜？攏毋是是得漢娜，咪使講嚇，你畫名名咩？叫漢娜。你人咪講啦，一擺個了點點可以講。來，你的畫名名咩？講話。聽到？你畫名。 Connection loss。伊會聽到。弟弟，你名咩？你福建名？欸，我名咩啊？哈。福建名。哈，還是還是你講啦，你的名單呢？特別名單呢？華字啊，生你 nickname 啊，你華名怎講？在咱邊咧福建，你聽咧這年啊，知嗎？我 nickname 啦，你用這個好啦，梅蘭囝嘛。梅蘭囝，是我想到這名欲予伊啊，是講。你講，哎呦哎呦，愛聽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 ，講啊講啊，伊叫做伊誒，因為因為伊個 connection 無好勢，所以直直聽到伊伊聲直直對，所以我叫伊伊。阿 John，你講阿 John。可憐大佬都看伊的面。無乜啦，看手面嘛。咪人驚，叫你伊誒。你你你寫，特別你到底你台灣按怎你 internet 無好，台灣 internet 無無就 slow 咩 connection？我唔知是為了我的我的 computer 還是是按怎咯？大有大有，對，我第一擺用 Google Meet 啊。我頭一擺用 Google Meet，OK OK。但叫我我我原諒你，特別本是你名本是叫伊誒。都係你名伊誒。 No escape。嗯，伊誒歡迎歡迎。你我不明你你我事實也是介紹你你特別你蹛馬丹，特別我唔講馬丹，特別個我唔知咯。所以你蹛馬丹，你到底去台灣是做工還是讀冊還是啥物？我先來讀冊，我蹛台灣。哦，閣再斷。OK，伊誒斷遐。OK，等陣來學毛毛菇講是毛毛菇。啊，來講係咪？人講你講你咩咩咩，我唔係聽過。哦，來，其實咱來講的小電話咧，另外一個意思就是低頭族，低頭族福建話我袂曉叫，叫耷耷頭，耷頭電，耷頭豬，耷頭豬啊，電啊，電啊，看頭卡，啊，看頭卡，看頭卡。阿龍阿龍，若是咱們講低頭族啊，人家講啊，咱講啊。耷頭耷頭耷頭電咯。當兩人兩人攏無講做，咱講幫嘛，係咪牌嘅？係咪幫牌嘅啦？咱係講刺頭牌，刺頭幫，刺頭黨，刺頭黨啊，黨嘛，刺頭黨啊，刺頭黨好聽啊，刺頭一頭刺刺嘅啊，刺頭對對對對對，搞搞刺頭黨，OK 明，會啊會啊，刺頭黨就刺頭黨，啊，歹聽喏，刺頭黨嘅，哇，這個刺頭黨嘅，啊，刺要用 iPhone 嘅，欸，你使 please 叫我，就時啊。啊，刺哦，我等下咯。欸，你等等等等一下，我 post 時我未看到，所以你你 either WhatsApp 我。我 WhatsApp 你嚇。刺頭黨，OK，刺頭黨，刺頭黨啊，OK，所以咱講刺頭黨，但係我欲問伊這個伊誒，伊講咩啊嚇？伊我欲問伊誒。點啊？接話題啦，哎喲。伊伊，但係我欲問伊係咩物件？講讀冊，去讀冊，去讀冊。啊，OK OK，來講者。欸，你問咧衰啊！我來你頭早來時，我予人講你食兩頭毛一條，你予人講者來，嗯，啊，伊伊誒，你講啊，你是去台灣做咩讀冊了？欸，伊誒，讀冊了做咩？袂當驚，袂當驚。伊個毋知我共伊講，伊袂聽著我的吼。伊誒誒。我袂當驚，當今去你內邊咧學件事，我我你的名是叫做伊伊誒誒，所以我叫你伊伊誒誒，所以你就欲應，OK？我問你，你伊誒，你去台灣讀冊了，到入去做工做咩？啊，你要做工？哦，你做咩？我是 programmer。哦，programmer computer 啦。啊。哦，OK OK。了，你平常時聽邊個學件事是啊啊辦法是按怎聽？YouTube 聽，還是 podcast ？YouTube 聽，YouTube。 OK OK，最近最近有廣告啊，哈，問問調查鏡哈，然後我不如 start monetize 啊。OK，感謝，來，當然咱會使講到底接話題啊，零頭毛一條接話題啊，撳完了未？來啊，我欲問，啊啊對，怎麼講咩？刺頭黨，刺頭黨，刺頭黨。係咪來？Actually，會會會會講較好聽的名哦。刺頭黨真正歹聽。歹聽咩？我感覺好聽啊！刺頭黨，牙頭嘛，老頭黨，啊，不是黨，牙頭黨，牙頭黨好，牙頭黨，OK，即係牙牙牙頭，按怎 spell 啊？頭牙落來，啊，A N N R A N 頭牙落來，牙頭黨，牙頭黨啊，A N N 是 N 咩？這個是福建福建的 spelling。我毋知無使。我未 post 過，so far 攏未學到是因為阿龍未 update 我 website 過，所以我未 post 個 episode 過阿龍。阿龍知哦。誒，接話題剛才袂記袂記，反正。 OK，阿頭黨來，Let's go。阿頭黨就係講哦，誒，這你茫亂啊，你零頭毛一條。來來講啊啊，做咩事你欲講你阿頭黨？哦，阿頭黨這班有有一間朋友，伊伊伊伊是阿頭黨，阿頭黨，結果呢，伊伊承認伊是阿頭黨啦。咩阿頭黨？阿頭黨。阿阿頭黨，伊承認伊是，特別你講叫做橋。掂啦。阿頭，毋是阿頭，阿頭黨。阿頭黨，阿阿阿阿頭黨啊。阿頭，對，不要叫有 OK。伊是講阿頭咧？阿阿頭黨，OK，會使會使 continue 啦，人。阿頭黨，頭阿頭黨，耶。啊，OK，了伊伊結果伊伊著 divorce，了伊的某無 suka，離婚，規日點點啊，著離婚，了因為伊伊是阿頭黨，了伊承認，了伊阿頭黨是做咩事呢？伊是𨑨迌 game。伊也伊鐳個了，食三十幾歲，伊 spend 伊 salary on the game。喲，嚇，所以就所以其實是愛講阿特別嗬，其實嗬，你講這個是你用做這個做電話來講啦，阿頭黨。誒，你是講阿頭黨是阿，應該是阿個對。阿頭黨，阿頭黨。你去 check 佢。阿阿頭。我 spell 你物件啦。啊，你我阿我頭落來阿喎。啊，我阿我頭落來咧就。所以你講什麼應該是阿頭黨。阿頭黨。伊總之都對我講對了，人咪咪咪企佇這邊講講落去啦。我未會曉啦，變得好見。了啊，你古巴粿條呢？古巴粿條變就無上位，你去想好聲。了我欲講啊啊，你袂使攞做電話嗎？你使這個伊是調，伊是言掉，伊都毋是電話的問題。啊，是伊開鐳的事啦，吼。無伊 because 伊無伊 game 本好啦，伊無佚佗 game 本好啦，伊本是調伊電話調手差唔多10點鐘。所以住住人，你感覺真是有成個，你家己是本是阿頭黨的，就這有閒你是舉電話起來看的。我咯，我家己只人。我無無久，攏舉手，我無舉手，那舉手嘅人看著嘛，YouTube 的。我本是。我看電話我就愛做工的，OK。哇！我看無管這濟人哦，surprise about 一半一半呢，較濟人無啊，贏無贏，攏甲了假無成進。無，我厝真正濟 screen 的，所以你看 iPad 你免看，你免看別項。 iPad 啦，我是看電腦無啊。真濟點聲，個是看電腦的，所以無看電話。 OK，然後咱的 Apple 內面有一個 function 是叫做 screen time，是毋是？啊哈哈，對，我會使去 check 呀，看你 screen time。大家人去 check 看。欸，按怎看啊？我不曉看。 Weekend 較濟啦，有年 honest 是 weekend 較濟。按怎看我不曉看喎。 Weekly average。那是無 setting 嘅呀，setting 嘅 setting。我連 phone 哦，OK。我是無看呢塊物件，我是 computer time 嘅。欸，我 daily average 嘛都3點鐘呢。哦，我看先。 8點鐘。等我去叫我顧電話，我去叫我顧電話。響啊！我看蘋果有呢是，應該有本 Android。這個是蘋果有呢啊，screen 我唔捌聽過。所以是 screen。我是唔是講 daily average？daily average 啊？平均。按怎講 average 啊？平均啊？有 daily average 嗎？平均平平均其實基本平均平均5點鐘，我6點鐘，5點鐘53分，我是。哇！你濟我濟啊！8點我鐘13分，7點鐘35分哦。啊，喊你就這？7點鐘35。7點鐘啊！哇！哦，哇！你看這就使8點鐘啊，8點鐘哇！做工啊，做工做工東西啊！啊，我係 4點鐘是做工嘅。我減啲4點鐘，差唔多5點鐘，我差唔多6點鐘。 6點鐘。欸，起啊咯！因為你 Apple Watch，你 Apple Watch，你 Apple Watch 嚟講，你就無看電話啦，你看你 watch screen。哦。然後你就無呢塊。哦，較 reduce。嗯。你人去倒落揣著一個 number，我知伊十個禮拜有其實頂嚇嚇對。 notification 予你。嗱，看到我的無？未看到傷細傷細。傷細你講啊！伊叫啥物？哦，差唔多7點鐘嘅，差唔多7點鐘到嘅。我毋敢講，予你人聽，我的 number 是偌濟啊？講講講，我愛。14點鐘，14點鐘。第關是18較低。來管你。 Because 我無 TV 無 cell phone 嘛，我是 rely on 我的 internet 咧，所以我若是講無睏啊，我的 MacBook 啊，定著是開啊的。我 communicate 是 FaceTime 佮 iMessage 佮我的 friend 呀嘛，email。厲害。我無用 phone，呀，because 我這無做工的，我就買 phone 呀。哦。了了，別人就是人會答伊哦，18點鐘。無人無人。無人。有一道我是23點鐘幾啊。無大風，無大風啦，這無大風。 Android 無啊。我7點鐘，7點鐘27分。Android 你去 Android 去 digital well-being and parents control。 Digital 佇 settings and then 佇佗落？ Digital well-being and parental parental device control maintenance 呢邊啊？我是用伊是 under 我 battery 位啊。 battery 啲 bat 你去 battery 你看到啊。啊。我是 select 我是 select screen time。 我 select 我若過我你去 battery 位，for Android user 去 battery 位，你看到有寫 screen on use available。你使直直 search 啊，直直 directly search 啊 digital well-being 就走出來啊。啊，我是去 battery 面。啊，OK OK。我睇到。我是 directly select 我是 directly select screen time。這邊敢若有 battery battery life 爾無 screen time 無。你 directly 嗰度有 search 無？你 search directly type screen time。 screen 哦，OK。嗯，這個我是用華為相反，但我說了我按啊我啊啊 offset 佢我的 background 聲。你話這？嗱，你看到無？這個 screen type，這用 type search，看到無？啊，type search，啊，type search type screen time。哦，OK。你全部掛死少年機都未隨未掉少年機。 Screen time management。我見到，我敢若有。嗱，你我 screen time 咯？有咧是叫 digital well-being 啊，無像 digital well-being。哦，無像 version 呀。你係咪？我是 battery 位啊。你用啥物 phone？你用咩 phone 先？三嘟。我本是 Android 啊，Android 本是叫 digital well-being。 Samsung Note 7。無像的名。哎呀，我用華為佮小米所幫都袂著，sorry。對啦，你這個 up up 叫用 Android 嘅 fragmented 呀。即係 not a criticism, just more, just saying. 啊，OK，咱這個鴨頭電咧，嗬，鴨頭電嚇，鴨頭呀，因為雞頭電啊。知啦，解。你鴨頭電佮雞頭電。啊，無，有可能鴨頭電是 iPhone 嚟，啊雞頭電是 Android。雞頭電啊，OK，雞頭電啊，伊人的啊，彼個人吼，若是伊人佇福，伊人佇按怎講？佇放心掉伊的電話的時啊，來邊仔人佇做啥物物件，伊人敢毋知。落講掉空頭啊，啊，上個掉空頭。一講起咧，無會丟 out，會丟 out。對。丟 out 啊！ Tapi 吼，啊，你是只普通的事咩？Tapi 我們現在可能，OK，我講每人看，早起醒起來的時啊，一早醒起來，你面目睭在開起來時，你過去舉電話。會。對。會啦，別 off alarm 啊。係咯。係冇看點聲。對。 OK，若是講按呢款啊，咱古早咱無電話的時咧。豆嘅 mute 啫，豆嘅。咁古早無電話是嘛看報紙啊？對啊，對，本來伊是講的是，因為我看，攏看到趙小英，伊是做予伊是予人啊，伊講白邊個頂頭的人就佇咧火車位啊，就咧 subway 的時啊，敢若是看報紙的，你當今人敢若是看電話啊，啊，所以咱個咧額頭電本是算做要緊的，是上頂頭人看報紙，當然咱嘛是看。這毋是好佮歹的物件嘛？這是正常嘛？對。是講莫駛車看電話。對啊。對對對對。就是人看車有看電話。哇！我係小弟，哎呦，人知嘛？是女嘅。我看著人用電話的。有我有看，我有看別隔壁看 Waze 爾，因為吼愛看 direction。我你毋是聽咧咩？我舊底佇 B J 做工的嘛，了我對厝穩當是愛過 Federal Highway 了哦，了後無辦法行別个地方哦，因為別个地方遠嘛，了後你都是停佇彼邊停了的喎，我嘛是按呢款，我有款彼款車的彼款 grip 票按呢款。flick 按呢款 flick 按呢款 flick，我直接予媽打看著，伊去敲彼我的 win 我的窗仔啊，伊講喂，好，喂，我不，sorry sir sorry sir，我毋敢。伊無學老實 OK 呀，你我我我再試，我再試啊！哦，sorry sorry，阿達辣辣，阿達辣辣，我點講？我有一個朋友佇 Florida，我逐擺去揣伊的啊，伊是80幾歲的人啊，伊啊，伊用 iPhone 的哦，伊啊真正風險啊，伊駛車的時啊，會過會叫我 text，過會叫我小英的喎。伊講 Siri 的時候啦，㗎。伊真正真正少年的誒，按怎講啊？伊的腦啊，真正少年的，特別伊80幾歲啊。伊伊伊用手還是用 Siri？啊，伊用手的，伊伊一一一一邊手撳伊的聲，閣一邊手撳電腦的喎。佇 Florida 邊落得了，哎，伊若是看著成個趣味的物件，伊就翕小影仔寄予我啊，我講，Are you driving right now？伊講，Yeah, so。伊講真笑啊！欸，攏 rasa，攏是敢若少年人啊，做你看你工課啊。攏攏 rasa 啦，攏最最有成個，例如講，咱欲看看你是毋是額頭電無額頭電無好啦。我是欲問看，我若是講風險你電話，若是你去做工時，袂記得你電話出門者，then 你規日會 rasa 就成個怪怪，你就特別去揣電話。我我對出啊！天天對起啊！啊，OK 喎。講 sorry。起手起手，下人下人起手係到你邊位？你會想講，你你成撳掉撳掉，人哋我叫你 drop 啊，所以嗰樣嘢，你成講你做工嘅袂記嘢去啊，食艱苦呢，規日直直笑者，啊無就是花車。你講，按怎我聽到你講嘅聲？OK，感謝。 Sorry，我最啱塞，你講跑了，你講跑。哦，有第八萬里數，OK，OK，只會使錄啊，感謝。所以 more than half 啊，我們超過一半啦，每次艱苦。你是 rasa 成只鋼骨呢，規日直直笑者，但我佢直笑講。哎喲，較濟人欲 message text 我是我按怎啊？哪會知啊？毋知著那款物件。欸，我毋是的，我是 because 我剛伊我 log in 我會這我就會 send notification on 啊我 SMS，so 就會寄電話，or else 被 log into the office 的 server。哦，所以 it's a verification。我是我無穿手錶，了了我毋知幾點的。我我看到外口暗暗啊，啊毋毋知四點還是8點的，我有影毋知。哦。你你哦，你愛 log into MySejahtera 的 app 都無法就愛掛電話。啊，本是 yes。嗯。所以那袂使袂記寄電話出來啦。嗯，是啦，無梗係掉3萬啊，7000塊咧，好趁啊。係咪係咪係咪驚我攏講係你係是你你 contact tracing 啊？MySejahtera MySejahtera app。哦，The MySejahtera app。會 log in every time you go into a restaurant 啊，你你使試下本嘛？你袂咩？你使試下用手試下本嚟啦。那是你。咪當一邊嘛，會使咪當一邊。會使，會使，but but 你電話看 log in 真係咩用電話 log in 呢？你若是你若是買你若是買當一邊，你嚇特別個袂記嘅電話，其實你教你知你你教你知你係流血一簽喎。我 agree。就係嗰啲國際人咧，國際人。 Always 有嘅 extra pen 出，that's why。啊，較濟是有有有時個公司有上加 group chat 按呢款啊，then 敢若有電話，假如會會收收探伊個 message 啊。啊，都無法怎麼樣？啊，就使啊中學有。攏出去人這邊啊，有用公司的電話啊，毋是你家己啦，這是予你公司用了家己寄兩粒電話，攏有裝這邊出去人有。有啦。啊，無無，我都無，你你你無，你無你無無 consider 咧。無啊，敢若敢若攏家己爾啦，一粒電話啦，無人寄兩粒電話啊，當然。我兩粒電話。我兩粒電話。我兩粒電話。哦，你兩粒電話。你這邊你另外一隻電話是 line in the kitchen 的電話。無無無，我我兩粒電話四個兩粒半。兩粒半。生意做大聲的款的吼。係咧，生意做大 agent 牌，可以另外一條 line，人無的咋 agent 的 line。嗯。我冇冇過 agent 啊。我做工時是我人，我做工時是誠平常的，誠我 colleague 誠濟，了是寄兩個，一個 pocket 一個 pocket 是是做工的，一個 pocket 是 personal 的。嗯。啊，你當當機當無 SIM 咩？當機當係 SIM 咩嘛？伊 screen 你 phone 甲了的，你 message 甲了 screen 的。所以你若是有 private life，你莫予你同事知啊。啊，你就你就哇！你哇食宵夜哦，無無估食麵糯米啊？我了，閣有卵啊，看著。哇，學咯，咪亂咪亂，煮你還知啊？啊，繼續講啊，你驚人杜人啊？講啊講啊，咪亂。我係阿頭。誒，下久的時啊，那舉是 personal phone 呀，舉是粒 BlackBerry，當今無啊啦，這是啦。哦，誒，你講啊，咱頭，你你話識是？哇，還沒來。哇哇糯米啊！哇！粉麵。我常常聽 podcast 啊，聽著講伊講好料呢，但係然後我直接看著是好料的。伊我呢，你我是頭路買計水。啊，pasar malam 的。是咩？我只做個按看哇。去去加媽趁買著啊！啊，去加媽趁買著咧，對。哦。加媽樓頂位。啊啊啊！我看你食咩啫？嚇？我看你食咩啫？無麵粉粿。哦，麵粉粿。毋是板麵咩？麵粉粿啦。哇！按呢濟加料，閣閣有。哇！當然有啊。閣有肉丸，閣有卵。 No, can you make me breakfast, please? 我來了了。喲，好咧！食著了。欸，攏攏公司食是這是去攏家己煮的，還是送來的？家己煮的。哦，你煮還是還是愛煮？Alex 煮的，還是愛煮的。喲，我腹肚咕嚕咕嚕咕嚕彈啊！你你麵閣袂落來啩？我麵還未來過。我未 lunch time。啊。你係當8點幾啊？咋？你知唔知當今8點幾呢？因為我人早1點聲，我清早14點鐘啊，咁啊來食啊。所以我，但係我我嗱嗱嗱，阿咪，我都我都個一得。哇！豆嘅。豆哥豆哥。豆哥咩？豆哥好唔看？Portuguese egg tart。哦，葡萄牙。豆哥特特豆本是有有個勁椒啦，個蝦米食的。誒，閣有啊，等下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 。你無看苗條？哦，阿咪來，我看。三擺啊，三擺啊。對來了，對來了，忘記葡羅了。阿咪來。茶米粉啊，茶米粉。茶米粉。誒，來講到啲電話，講到啲電話。來做鸭啦，做鴨。來對來，葡羅來做鴨。轉轉轉來轉。我講聽，攏攏講，我咪攏攏住住人啦，是感覺著你做著啥物物件，小掉電話時是你家己承認講你其實小電話。就我講聽先，我講聽攏你人人啊講攏會告訴。所以我我特特早起醒起來後，頭一項物件就是攑我電話來看。所以啊，拄了，當然我 alarm 無，當然我穿手錶我是，我穿手錶我 alarm 是就佇我的手的位啊，所以我撳 alarm 是就佇我手的，特別我特別變過去攑電話來看咯，攑電話來看是 check check email 啦，是 WhatsApp 啊，是 text message 啊，幾幾名是有 WhatsApp 遮濟嘛，了 check check 了是去。舉條去在經去，就是人放屎啊！哈，每日電話嘅話，所以人要偷我電話，人再講有屎咯，人面拍出成每日電話，切放屎用拍電話啊！所以撳掉電話，我真正成個掉掉我，你看到你叫，無無喳喳，嚟倒水。誒，弟弟小人搞了做鴨了，搞了做鴨了，做鴨了。喲，劉人咧，劉人，劉人按怎調電話說再講人就就是，了個話無就是啥物，想睏是啥物事啊？後尾一項物件，before 我睏了，就是偷我的 pop socket，還我的電話去 charge 嚇，你看。我睏之前 WiFi 冚起來啊。啊，無啊，無冚 WiFi 我。但是別別使因為，若是講 once 你 WiFi 開啊，你隔日你看著啊，有 message 個了啊，你袂停啊。你直直看，你直直看，直直看，是唔是講？我係是，你的 phone 若是 Android 10哦，你會使 set 啊，那個 screen 啊，那個啊，唔是 screen lock，do not disturb 的 mode。哦。啊，你你是 Android 10 offline 的啊，上個 offline 按呢款。啊哈。我第我我是去財經拍手清時間用電話。你就財經嘅牌啊？也無。電話，你共伊講話時啊，你會聽著，抑是你去財經 public phone 啊，public bathroom 啊，你聽著人坐佇咧 toilet bowl 這邊講話了個 flash 啦，哎，我第一反應的。我就聽著人講電話，我聽著你財經水的聲，我無講了。你你你做啥物啊？你 ready 啊？過來拍電話，閣再講。你當今我問啊，我莫共你講話。欸，我十刀，我十刀 maybe 有六刀還是七刀的，就是共我的爸、共爸、共我媽講話，係本是我放屎的時講話。哦，成個我本寫時間，寫時間。我 message 個別人的哦，特特擺。我比較有無按呢款。有同你講，同你講，excuse me，一下我欲切切跤喙。對對對對對。切跤喙對對對嘛。我比我無共人講嘅，我切跤喙應該聽得著，我是注意嘛，我是會注意注意別啲。呀呀，呀，注意。啊。哎喲。特別關事就好啦，老實講，我就無你看我使。你話未味著。啊。你無味著。都未味著。特別我較，特別我較識嘅人家有放屎是講話啦，若是講我厝內人我就放屎是講啊。若無咧，我是本是做別項物件，我變喙齒啊，because 我變喙齒我嘛講，哎喲，直接你做喙齒落仔，我變喙齒食食久嘅嘛。嗯。所以我就變喙齒是共人講咯，細點聲。我變喙齒係差唔多十個十分鐘，十個。變喙齒再講話。十分鐘。變喙齒頭內面嘅好似。我偷來嘛，我毋知我豆家出去的咩？無想我出去的水規擺個偷來嘅咧。當金偷看，當金偷看。哎好啊。咱叫咱叫鬥，咱叫鬥鬥廣東。哦，喙齒，你喙齒是假。對對對。了了。你出去假啊？好啦，你無看咧啲，你無看咧水。哎喲，個人來過。你騙啥物人？欸，無毛白來啊，閣一無帶，無毛白，歡迎無毛白。我感覺這 episode 的 topic 未未講啦。講未了，實際啦，講未了。成個成個練下呢，成個特擺我這裡是 NCO 時。個人是用隻線咧，時個人就被吹破來，都一個幾點聲呢。無嘛白啲個，無嘛白聲，無聲哦。你無聲，無嘛白。啊，聽到啊，聽到啊。哈哈，欸欸欸。我要困去，我較困醒。無嘛白，你按你你看你的 screen time 就濟哦。我 screen time 有八路啊。哈，我人 check 啊，同埋我 screen time 我係個六點鐘嘅呢，了啊有人七點鐘，有人八點鐘，就使八點八點半鐘，了啊三六三十八點鐘。我把佢殺咗。哈，你把佢殺先電話啦？啊。我先電話三點鐘。先電話三點鐘。OK OK，等咱講。一禮拜是無？一禮拜。啥物一禮拜？你 Average 啦。你 screen time 是一嗯，啥物？你是平均咯。平均你有幾日，你嘛是加來 divide 咯。我我係講，我如一點鐘，我成個 newbie 嘅了，我如。你先電話，你買啊先電話十。我係 daily average 一點鐘，誒，得了。講袂著，講袂著。無無無無無。你 background，你 background，我看到看到關那格呢，我看到看到關那格啊，呀，我知。你講一點鐘四十八。啊，點鐘四十八。OK 啦。了，特別我嘛毋知講按怎，你有人做工成日淡仔彼個啊啊小寶嘛是做工的時就用，所以嘛是較濟哦。特別當今，攏做工有有啥物 app 的，用啥物 app 的，家己家己 app。 WhatsApp、Telegram、 Line 啊，用 Line 啊。啊，嗯。哦。我人的 project management 的彼个 app 是 on，會使用 mobile 的，so 有陣時你免 online，then you can use，你使用 on mobile 咯，所以 that's why 佢哋點聲個了是 spend 佇彼邊位嘛，所以嘛是特別。我是用 Microsoft 個 Microsoft Team 啊，Outlook 啊，OneNote 啊，加 OneDrive 係這啊，對咯，哦啊 Outlook and Team 啊，嗯，Team，嗯。 OK，但是講唔係講做工嘅啦，攏講爾講看面冊，佮拍 game。哈哈，你使看你，你使看你 app 會看啥物？佮拍手槍。一過之間看一道面冊呢。嗰時你問頭毛一條嘛是拍手槍嘅，但哦，那什麼？See all activity 拍手槍 1 hour，拍個手槍歪去，手槍歪啊！攏下第一關 app 啥物？要 WhatsApp、WhatsApp、 YouTube 啊 WhatsApp、 WhatsApp 哦，我是 WhatsApp，我是我 WhatsApp，我是 YouTube 啊，嗱頭一個。我不是 YouTube 就啊，我是掉 Y2 Studio。哦，我毋是 Studio，我是一頭 YouTube，我看講笑。我是垃圾屁 .com。了哦，我的是一個中國的，伊叫小紅書，伊上甲伊是上甲 Instagram 的，特別伊閣上甲 TikTok 按呢款的，真正趣味的物件的。誒，伊毋是抖音啊？抖音佮小紅書，抖音較小抖音是紅書較 TikTok 來嘛？哦，無小紅書會賣物件，伊有店佇內面的，特別 TikTok 無賣物件。TikTok 是伊有 influencer 去介紹物件啦，特別小紅書本身伊是一個 shopping mall 來的。哦，啊，是是，我當今佇小紅書有做了一個 micro influencer 5000個 follower 了。哦，哇！了你了你是做咩？賣咩？賣咩夾咩啊？無啦啊！我彼日介我有我頭一個 sponsorship 吼，我啊介紹彼款澳洲的 skin care，我爽哦。特別伊人的 style 吼真啊奇怪的喎，袂使老實講話的喎，阮若愛講好話爾喎。哦。哦。出名哦。你人家了，and innocent 咧，無幫人講 Tinder 啦、Grindr 啦、Silver Daddy。啊，未講過，咱就無未了過。就一人，一人有 Tinder on top top five。我就免了啦，不要緊啦，輸人咧。 Non-existent。按呢怪啊咯。豬豬。嚇，來。哦哦，即係來你看面，我看到面 Twitter、Facebook，就使是 WhatsApp，等陣我看幫大者，就使是 WhatsApp、Facebook、Instagram、Coin Master、Coin Master 係咩 trading 啊？嚟 game 就好，依但係我真拎我咯。哦哦，那個 camera 裏面是小影啊，แล้ว Safari，那我都看我的。我的是，等我特別敲，啊，這開啊。喂，你我毋知人，毋知人會，我看到，我看到，哈，有，對。 YouTube 咩愛 message TikTok Teams Teams 啊。哦。我 TikTok 我會開誠久哦。係啦，TikTok 我記得3點鐘。這條看了看，毋知3、4點鐘。啲掃啲掃啲掃嚇。袂使 install，袂使 install。哎呀，我看 news，比較最近啊，選舉的事。actually 我看 news 較濟過我看 WhatsApp 哦，原來。你 iMessage 嗎？我無用 iMessage 較濟嗎？你用 iMessage 嗎？我用 WhatsApp 較濟我，多數是 WhatsApp。我用 messages 較濟，我用 WhatsApp 是 replace messages，但我用 WhatsApp 冇甲 US 的人我就用 messages 咯，佮外國的人都是 WhatsApp 咯。我專門是用 message 較濟哦。我就係用 WhatsApp。等人我就用 WhatsApp 較濟。嚇？係咪啦？日本變伊here 阿韓。嗰個是韓國嘅。高哦哦，因為我無用 WhatsApp 嘅嘛。你用咩？你用 Line 咩？用咩搞？我無用 Line 嘅。啊，無啊。，Line 是韓國嘅咩？係啊，Line 是日本、台灣加泰國用嘅。哦，日本、韓國是用。較舊，你個寄個都較舊嚇，伊物件。舊舊。了，OK，來，等等咱講新的話啊。這個是我啊，這個是我的舊的電話啦，欲還了。哦，來 trade in 哈。啊，我 upgrade 嘛，iPhone upgrade program，所以特特擺。特特年換啊。特特年換哈。Because 我頂到無 iPhone upgrade program 時，我都換了誒。所以我特特年就是換新的 iPhone 呢。我 already 關時去啊，上擺啥，定著啊，除非我啥是無共啊，啊對七隻啊，我夠，我若是有趁了，我就趁換，我這個欲還了。伊 trade in value 阿 John 阿 John 阿 John，你個 phone 嗬無 trade in 啊？伊是講 trade in phone，還是你 trade in everything？干那 phone 呀，無啊 phone 啦。反正把你這新的 iPhone 啊，跟那 cable 爾無無 power adapter 是毋是？對。哎呀，我別記嘢壓落來，特別別見人就使使 show。誒，你買啥物啊？The new one？啥物 color 啊？哦，啥物 model？啥物色？OK，我買 silver，iPhone 12 Pro Max。 Silver 誒 Pro Max。哦，Pro Max。幾大咯，所以 opposite of 你咯。而家我是 mini 啊。馬來西亞點聲2點3起去做 unboxing 人看，我半暝起來看。豬豬哦，我嘛是想。我係看我 unbox 啊，冇 unbox。 OK OK OK。等陣 OK，我欲看。買啦，兩個。等陣我欲看這豬豬。好靚。這個等我欲看這個啊，保險店保險店來，保險店講你的。我感覺伊來。你是 mini 啊？你是 mini 啊？還是你是這是 iPhone 這是 iPhone 12 12 mini。 mini 哦。哇！你是 same size。哦，來開開開開起來看，開起來，開起來來 open box one open box one。你看人叫人真搞啊咋？以後你就嚟 tap。頭 Q 啊，免加。啊。起來。 Q 起來。你把你這是你有嘢，你不要只只把你甲開啊？係啦。哦，哇！一單入邊咧好勁啊！耶！Watch，我 watch 轉可以都冇來。哦，來給他看，給他看。無可能伊開了哇，該死哦！哎喲，so cute，來 compare 者，side by side。相 size 啊，about 你係咪食 one to two millimeter 啦。 Graphite graphite。你是 graphite 還是 blue 啊？I think 是 Pacific blue 呢。 Pacific blue。Yeah, Pacific。誒，你 Pro 的叫啥物 blue 啊？Midnight 啊？Pro 叫 Pacific blue，這個叫叫做 blue 呢。 What's this colour? Just blue blue blue。哦，blue，OK OK，明白明白。但係個 miss 咗 rose gold。誒，無 gold 咩？啊，無無無無 gold。哎喲，真係垃圾。你的舊的 phone 垃圾，還是新的 phone 垃圾？哦哦哦。舊的 phone。 Rose gold。 Rose gold，哎喲，那水個，你看像嘅。哦。 Flat edge，我只見下你 rounded edge。 rounded edge 是哪啥？什麼架啦呢？嚇？round 水啊！歹看我我個波，然後這個係舊呢，我 feel 到。你 round edge 歹驗咯。阿 John 阿 John，你 camera 無 show 你面。哦，等陣啊，肯定肯定我嗰邊換到啲麻煩嘛，肯定，OK。哎呦，我就 start 我比較 start 先。特別我 YouTube 會看到。大邊啊 button，大邊啊，切邊啊嘅你。多一粒 button。 Right side, right side。一粒邊啊嘅你，side button。哦，on that side，哎呦，無 home button，特別夾一個 button 到邊啊。啊，大邊啊你哦，right side button 嚟啊。嗯。加手柄。係你本 side by side 對 set up 啊。啊，嗱嗱。係咯。梗係影啊，就去 set up the watch 咪是用嘅你 camera or whatever。哦，你呢度 set up 啊。伊伊伊，你一粒。所以你係 side by side 了，一齊 set up。啊，來，unlock，hello hello 先，hello，hola。 hello hello set up。係啊。水水水水。 OK 啊，水。 Hello。 Glass 嚟。個轉個，做等陣我欲看石屎是石屎來，石屎我看啊，石屎你買啥物 model ？Pacific Blue，Pacific Blue。哦，Pacific Blue。欸，你無買彼个啊？啊，伊个 case，Apple 的 case 啊，那你嘛買270200幾塊。特別你無買 MagSafe 啦。啊，我買 MagSafe 未來著。你欲買 MagSafe，你毋是就欲買 case 咯，那是你買套落來。免免免，伊伊伊無只夠呢，伊夠啊，伊掉，伊夠掉，特別 charge 袂 fully charge 伊會無那快哦，because 有 distance 伊無夠，伊會無夠飽的啦。是啊，伊無去15瓦，等我 try 下仔。啊，你 try 下。有你壓咧，你壓我看者。你是 Pacific Blue 128 128，那你報了等於。我哋 Pacific Blue。 OK，我壓到樓頂嘅，未記有來。我真係想換。內面開起來敢若，敢若一條線，一條線一本冊。 Type C to Lightning C to Lightning cable。啊，Lightning。我今日無買是 AirPod 呢。個裝個哦哦哦，個裝個裝這買新的話。這個是馬來西亞頭一刀，頭一刀，上節出，甲全世界啲嘢。耶！啊，無就我看到美股，看到美股，大家 post 喺伊個伊面冊啦，Insta 啦，我目睭紅，你看見？目睭紅，目睭紅嘅記住，咩咧？那一刀就就有啊嘛。欸，係你欸特別好，我聽講吼，馬來西亞無 HomePod 的，是毋是？無 HomePod，無 HomePod。哦。哦，啊啊啊！這個咧毛頭嘅啊，對，無毛頭咧，無頭，無毛白咧，無毛頭，無毛白咧，你有買哦？啊，無個，啊未個，啊未個，你若是欲買，你買啥物色？我是買白，我無用嘅。哦，我毋是白，我知道我特登去 silver 喎。特別 silver 淡薄 pearlescent 嘅就，伊成個成個。啊，是咯，我看到你 this morning 啊，你下咯。哈，伊色啊。伊成個伊成個伊成個，sorry 啊，這色無咪啱啊，喂，這 pop socket，特別 pop socket 佢用過 still。啊，了我係話 pop socket，特別係白 pop socket base 啊。了，了一個我會使等下別子看欲換嘛，我換唔要緊啊，無咩人看我，這我家己撳掉，然後你嘛，我有三個這個，特別我這是舊年買，這價格我舊年的電話青色的電話嘛，了，但是色我唔想，特別我關時用啊，我特別壓掉你電話大粒嘛，你無能壓掉啊，伊才用加啦。所以我到底電話，我到底名稱裡看電話本身就很撳掉，很咯，但我係真嘅，了你係一個你欲用 MagSafe 哦？我 MagSafe 是我按呢用哦，啊無 MagSafe maybe 袂啦，特別啊，你嘛是伊嘛是差唔多成個。你買買彼個 MagSafe 啊，MagSafe 會 charge 啊 Apple Watch 佮你的電話平咩？彼個會開出來哈呢？ I think 我免啊，我都 already 有咧試揸咗到底我名稱了。試揸咗你辦，無你個8 watt 呢？特別我其實睏的時我較早時嘛。我都毋是講，但是我係到 office 有可能啦。啊，我係到啲喂，當然 office 咪是我厝咯。上啊嘛，當然。啊，等陣我欲換到對啷個了，換到對。欸，等嗰邊，等陣我攏欲啊，喂，如果啥啲伊個 lens 較大粒了，你 Pro Max 哦。你 Max 本啊？伊伊 camera 較大粒，Pro Max 較大，我感覺 Pro Max 較大。哦，你毋是 Pro Max 啊，你是 Pro 啦，特別毋是 Max 啊。你看到伊清楚咯，伊個這 lens 較大，攏會看出。哦，伊伊伊加一個空，伊個細粒 camera 會空較大。 LiDAR sensor 細粒。這是 LiDAR，這是 LiDAR。特別伊個 aperture 較大，aperture 較大，應該是伊個數較大，彼個空啦。伊個彼一地，伊個 stove top，stove top 咪是較大，stove top 啊，伊個灶，伊個灶較大。我拉薩 stove top 較大，我看我會看到時我會拉薩就講伊較大粒，伊個 lens，伊有清楚啦，特別舉手個爾，無管看起來無管誠清楚誠濟，特別伊 lens 較大粒，欸 camera 勁個 camera。欸，伊個 night mode 好用哦。啥物物件好用哦？真正勁，真正勁，night mode 咱目睭看袂著。Night mode 呀，night mode 啊，night mode 就短呢，當然較濟，有咧我頂到就欲 3 second，那變 1 second 呢，伊 night mode。啊，伊來打嘅數嗎？哦。有來打伊 lens 個伊 lens 較大空本呢，不啫？嗯。欸，特別好按呢，OK。OK，當講啊，煞啊是轉個講做咩事攏小來電話是，蝦米事你小你電話？你 reason 係垃圾戲哦。電話是我的命。你敢若看垃圾戲呢？你你是看零頭毛一條。這啥物？Without night mode，night mode。欸，等看。看看看看看看 night mode，看 night mode。即 without night mode。啊。 night mode。哎喲。 Without night mode。哦哦，是啥物？哦哦哦哦哦，這個是無 night mode 咧。啊，別確定。欸，特別這個這個，我無清查真濟啦，這個啊，Google 都有咧 Google night mode。是講是講伊個 night mode 本是好，特別伊個伊，若是講你有 iPhone 11 我感覺，你若是有 iPhone 11 來講，你免需要去換電 iPhone 11 Pro。你免換新的 phone OK。你若是 maybe 10 and below 咧，你愛換到 upgrade 到就好啊。我發覺咁。了 10S 咧，你感覺 10S？ It was upgrade。對對換，對對對換。無，你是毋講對對對換啦？你換了較達嘅達啦。你就是想你 from 11 Pro 嗬，哦，伊個清差無講真正明顯，所以我感覺就講無講真正達咯。 10S 他們就你換呢頭就伊 screen 無相，伊 screen 無相咯，即係 O OLED screen，你 10S screen 是無按呢水嘅。了，我是貪伊個 night mode。 Night mode 好啊，night mode，欸，甲了冇有 night mode 咧，嗬，當今嗬，iPhone 12。無無無無無，10S 無。無啦，我是講新的 phone 啊，12無啦，啊不12有本啊嘛對。 12有 12 無 night mode portrait。哦，我無翕著喏，我無翕著 portrait night mode 過。哦，欸，當今 selfie 冇 portrait 咧嚇，欸，頂到就有唔是？啊，對對。頂到就有啊，有有 night mode 咧，嗯。哦哦，咩 selfie 有 night mode 啊，當今。嗯嗯嗯嗯，啊 Pro Max。我感覺 Pro Max 較有啊。按怎看啊？按怎翕啊？等我，欸，我愛 night mode。哦，portrait，哦，來來，哦，等陣。等陣，後面你講後面，哦，當哦，這是 portrait 哈，對，等我看，對，我頭毛嘅長，等陣，啊，有部 night mode 啦，有 portrait 呢啦，呀，還是 maybe 我想貴，有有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  night mode，是講啊，一一我想貴，想貴袂伊免呢，哦，嗱，你看我 selfie 的 night mode，彼毋是我 selfie 的 portrait，你看著 screen crack。有啊，我翁講有 night mode 的啊，伊是伊 previous generation 就有啊 night mode。這是 portrait 啊，selfie portrait，selfie portrait 是新的，是 night mode 是 night mode 新的定？無啦，portrait 新 portrait 久啊。 selfie portrait 哇，night mode portrait 是新的，night mode portrait 新的。哦，night mode portrait 啊。 OK。 night mode 新的是。啊，night mode 是打一個11有咧，你伊不如伊 enhance 咯，伊較好咯，伊 night mode。啊。哦。蝦米物件 feature 是就敢若有 Pro Max 是有呢？伊有一個，伊有一個啊，伊有一個 stabilization OIS 啊。啊，in body stabilization IBS 啊無，哦，啊咪伊叫咩 sensor 啊咪，哦，up，OIS 啊，op，OIS 是 image stabilization 啊，image stabilization optical 啊，毋是 OI，頂當是 OIS，頂當是就啲 lens 是 optical，當今是 sensor 了，毋是咩？sensor 是不如伊是伊是 physical，伊是伊是個伊是個彼個 in body 人嘅人嘅 SLR 彼個 stabilization 嗬。嚇。你走走走，伊伊有有有有，點解你是有 X 佮有 Y 呢？有 Y，一個伊個接到那邊。所以伊是頂到，特別這是加了的 phone 還是敢若 Pro Max 啊？無，敢若 Pro Max。哦哦。 Pro Max 所以 Pro Max 是我知伊是叮當伊 sensor，伊 sensor 會 counter 你的 motion 你叮當啦。所以伊用你的，伊用你的，伊的 sensor 會 X Y 振動咧。對。所以 counter 你，你變做較 stable 去。哦，我特別 try 啊，video 我就講人 video 講伊搭車翕是用是伊噠噠噠噠噠噠噠那轉下，伊講當今未啊，伊 because 是 sensor 會振動。裝啊，裝啲啲幫物件個大細，一一一一一裝。唔是吧？呢叫做 sensor shift OIS 啊，sensor 啊 sensor shift。 sensor shift，OK，O 啊。喂，英國點困啊喂？S sensor shift OIS，OK。 Sensor shift optical image stabilization。 stabilization。誒，另外這個係咪較好笑啦？你看這個博達方啊，伊你看博達方嘅 video，伊成日伊近來一摸，伊朋友嘅摸嘅頭一粒鋪了，到底伊。呢個嘢宿舍內面。攏看到。啊，唔我唔知攏看到。我看到你 screen 啊。伊的一粒頭，伊一粒頭鋪了，較好笑。等我特別換我的伊個伊個 somebody 到底後尾，我怎換我的 camera 哈？到底 YouTube 這 OK video USB OK，alright，咱看到我哈。OK 啊 OK，等我講到對，講到對，係你你小你小你電話，你是小你電話啥物物件？camera 咧，還是啊 certain app 咧，還是啥物物件？講啊。嗯。電話無 secure 咯，我無電話 feel insecure。特別特別你用啥物物件啦？feature 你用掉是是，你較濟是用啥物物件？你啥物件是 WhatsApp 咯，WhatsApp WhatsApp 咯。啊，所以你說講你你直接會使用兩個 app 呢？你會經用到一個 app 咩？直接兩個呢？WhatsApp、Facebook，我是 WhatsApp 個面冊。嗯，若是無做工，Whats Facebook 加 YouTube。 Facebook 加 YouTube，OK。Actually 我無邊去 Facebook 嘅。老人上個超簡單了，第一動又是 Google Chrome，啥物物件本會使用，嘿。 Safari 呢好用。有領本啊。 Safari。對啦，any web browser 啦，any web browser 啦。特別 web browser 你使 WhatsApp 咩？誒。誒。 WhatsApp 嘛？ support，support。一。哦哦，對對對。 phone 被 support 嗎？嚇。啊，了 OK，別人咧，別人講下，你你 get 了攞攞你攞你 app 頭攞你 app 上面，但係你講啊，就使講 WhatsApp 加啊 Facebook 了，489講 Facebook 加 YouTube，別人咧？我 screen time 面 check 啊 news 嘅 app。啊，我是 Pokemon 嘅 apps 加伊 flying app。 flying Pokemon 嘅 app 啊，你係咪是 flying？係咪是 flying？嗯？係咪是 flying apps？ Spoofing apps。係咪嚟？你你你是咪？你是是 flight simulation？flight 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 sim？你講嘢啊，唔係我講啊！你講嘢啊！你講嘢啊！我冇講到。 Simulation，simulation。嗯。鳥會飛。鳥，這是個人鳥飛啊！我冇講啫，我冇講啊。誒，等陣等陣，我欲注意看個新鳥就是新鳥，我們唔係新鳥啊，小寶，你家己經買做工噶啦。 WhatsApp 咯。啊。 Insta。 WhatsApp 個 Instagram，OK OK。了，白力新鳥咧，白力新鳥閣有佇啊，這個走這博大行走去啊。我冇管啊，做咩物件冇冇顧。這邊這邊。博博大行，你你小只，你小用的 app 啊，你是定下你經攞的 app，你特著特別有啦，莫算做工，莫算讀冊啦，你要緊家己用爽的是蝦米咧攞 app ？Facebook 啊，Facebook。哦，Facebook，Facebook 甲裝，甲甲一個咩？Facebook 加。當今啊，當今我直直用 Scrabble。哦。哦。 Scrabble 毋是 Words with Friends，無是啊。Scrabble 你伊家人的哦，你家人伊哦。啊，伊伊伊家人的啊。哦。有一道我敢係 addicted to Scrabble 爾，佇睏的時本會想著彼個。誒，彼個真 addicted。我本是 addicted。我 delete 去了，我當今我毋敢 e game 先，because 我 addicted 嘅。你呢？你呢？啊，那阿森拉沙？我我就是上個咧，彼個Henny 講款咯，我用 Chrome 的，我得我 Windows 下個了條 news 所以 browser 啦，你用 browser 啦。 Yeah. But YouTube 這樣關，because 我特特兜看，我 crochet 時我看個了彼個戲個了，because 我無 TV 的嘛。呀 Amazon Prime 嚇，我 shopping Amazon Prime。但馬路每個問，sorry sorry。啊，你講講。但馬路每個問題是，敢若有電話爾，是包有包有電腦按呢款。電話爾，到底你電話爾？啊，對啊，Facebook 加 YouTube 啊，對啊。 OK。你電腦個別項物件啦，你無我是講你電話，你小就你入用到你電話，你是袂特別特別用個 app 耶。嗯，Facebook 加 YouTube 對唔對嘅？那無人講到 camera 啊，無人我講到是借哦。啊，借咩？我 application。你用係咩攞嚟？你經你答嘅，你特別特KineMaster for video edit 嘅啊。嚇咩嚟？KineMaster 你又唔知是是人嚟。 Video editing。你 edit 啊？你 edit？ For video edit 啊。反正啊，你是 video editor 啊？曉？也是按呢款嘅。哦，你是 video editor 啊？曉？啊，video editor 嚟。你到底你 phone 嚟用啊？邊個邊啊？到底你 phone 會咩？會，你會，你會，你會 for free。哦哦哦。啦。伊是 for 你使 video shoot 啦。 KineMaster。我 up 特別啲，使使我個記嘅，我會使翕 photo，寫寫做。哦，做 slide show 呢？攏使 Windows Movie Maker，伊要啊，對對對。啊，這你無用 iMovie 呢？我 enjoy 嘛，我冇想過哦哦哦，我這伊，啊這伊，我想講伊 interface 成個 iPhone 呢，iPhone 哈，我使 video 我我 video 要 edit 我嘅物件。哦哦。誒，and then 一擺點嚇，actually 我只 share 下攏只物件，photo layer 咯，所你成個阮做，成個你你俾 Photoshop 啊物啊，你使下 layer 你 photo 咯，了你 background eraser，了你會使用Isopic 成個 pixelated 嘅，你會使做你 pixel art，然後做 pixel art 啦。你個係好料咯，你會使用 painter 咯，你使畫圖。哇，你真好料。我咧唔是好料啦，你使你盡量你別做啥物啦。像那 Reddit，就你有問題你使問人 Reddit 啊，就 Yahoo answer 啦。啊，Reddit。了 Discord 成日你 game 啊，你有朋友啊，伊 game Discord 啦。了我有我估一個是 drone 的 video。哦。 Steam 啊。了啊，這個這上咧好用的，這是 for 咱的by bypass 啊。有咧 hotel 攏入去時哈，伊伊你需要 bypass 啊。111 4.1啊。誒誒誒。伊伊伊做啥物？彼個 nipple hair，伊伊是彼個 bypass 是做啥物？bypass 啊，你看了三 P 時啊。哦。哦，伊上個 VPN 啦，伊上個 VPN VPN 啊，伊是 VPN 啊，但是了你你會使有 guitar 的 tuner 咯，我有 ukulele 的 tuner，我係 tune 我的 ukulele。了你使 host on my WiFi 咯，你使講係咪到你 WiFi 位。啊。了嗱，有一個是 Malaysia 的，就是 Cookpad，啊，煮食的，伊使 share recipe 甲你講 Cookpad 都確定對位。 Nipple hair。個 Malaysia radio，有有有有連 Malaysia 時會聽 radio。了。啊，這我大日誒請嘢我就開 online radio 咧。了 video mate 是 for video mate 是 for 你 download 你 YouTube video。是唔是這個 apps？哦。啊。啊，哇，VPN free。哦，哇，VPN free。了你使有隻地物叫啥做喺度？你 one VPN free 是真正 free 嘅，還是特別有 subscription 嘅？啊，free 啦，但伊較別人補啦，伊無像較 premium 啦。premium 咪貴都嘛俾。了伊伊伊个點聲有 limit 的無？啊，有把你被 refresh 過啦，because install premium 嘛。minimum 啦，有你使用。我愛看彼个彼个戲啊，啥講 sometimes 伊共你講你毋是彼个 region 你袂看的，彼个會看。有時用 VPN 咯。哦，OK。是這個啊。 VPN 騙騙伊，伊袂看著你的 region 是佇佗落，所以伊個會叫你上到我欲看 BBC 的 video，佇馬來西亞伊無予你看，因為伊伊會認你的 IP，伊認你的 IP 毋是佇內面 UK，特別你若是用 VPN，你用伊的 VPN，伊的 reflector 是內面 UK，伊伊本會伊伊通予你看。伊 show 伊兩个電話。呢啲翕相，你近啊那你看，有一個是photo and picture resizer 啦。If 你欲 resize photo，成個你的 passport photo 啦，你的面試人啦，會會使 resize。嗯。哦。啊啊啊！這樣這樣好用啦，I mean，一想 Malaysia 的 Malaysia 成個咩 red bus 啊，你本身用嗎？有有 discount 嗎？攏知我做咩啊？我欲翕我 thumbnail 啦。哦。有 Ryanair 你使用 Ryanair 便宜。你知我 YouTube 的 channel 逐擺是我我無用 Ryanair，我用 EasyJet，因為我的我的好朋友是伊EasyJet pilot，所以我較 loyal 共 EasyJet。嗯。我有一個我欲是nap nap alarm 啊，nap alarm，成個你成個 location 伊吼，伊好知講你到了。 Map alarm。我計我計，伊講咩嘅咧？我毋知，毋知講咩。就是啊， Android good。小開始直播嘛。 Android 啦，我都毋知你個了。誒，OK，等陣我會有 free 的哦，就是也是你特別予錢的。 free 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 的，特別 free 的較無按呢好用，因為伊有 time limit，還是伊拍廣告。嗯。哦。還是伊有這個啊啊 Trojanware。廣告。有有 trans 像 translator 攏袂袂有咯。啊，你捌有？哦，彼个是彼个是有的啦，彼個 translator translate。啊無成日記甲阿國話很好。我我 translator 我用真正濟。阿頭阿頭電嘛？嗯。阿頭擋阿頭擋。了，有一個是offline map 來，把你欲 download 伊 map 啦。誒，你就 download 你咩？你這個 Google Google Map 不是有 offline 嗎？嚇，Google Map 是 offline mode 啊？嗯？Google Map 是 offline mode 啊？offline mode，你你欲你是你欲使用 airplane mode 本啊，as long as 伊伊會 connect to，我毋知是按怎做啊，但伊會行。啊，咪你你會你會啊，你會得我就係 memory。我係32。32？32。 USB 十幾啦。 32 terabyte 啊？你呢隻物件？歹勢歹勢，我我等下等等等等等。哦，memory 是 must be divisible by 係咪 12 還是 24 的嘛？256 還是128還是254啦？ 8啦。誒，等陣我講聽隻物件真好笑啊！五五一二啦，係咪啦？我定當時我是啊，得你講講，你頭冇？我是想是64 64哦，你係你64個啊，都比 divisible by 64嘅，64還是我講 divisible by 18 應該對。 18。我陣當我到 Apple 做工嘅時候，我當時去 help 伊人 transfer 伊個 data 嘛，咧伊人咪是佇舉 computer 入來，我去 help 伊人舉車舉出來，你看，咧 desktop 嘅咯，了也是無隻 laptop 時候，我咧咪舉入去，所以我講哇，this is quite heavy。我講而且 your memory must be full。我講 yeah, how did you know？我講 because it's heavy 啊。咧伊人講哦，I didn't know。有我係 memory 真正重嘅喎。我就買床墊啦。 Oh my god！我床墊啦，講哦，I did not know that 小英小英是肥嘅人啊，定著啦，真正重。誒，當誒，唔係小英是肥嘅。啊！I agree, I agree。伊講若是講，若是講予你彼個英國中，若是講我予你翕了，我會生氣啊！你會使特特就翕小英共我。誒有啊，昨昏我嘛上昨昏我 go live 時有人講，哇，you look slim down 哦。有可能有可能伊新的 lens 數。誒不不，昨昏都毋是，昨昏我用的是我舊的 phone，所以 iPhone 11看 slim down。你捌拄著人哦，你佇看伊小影的時，伊誠誠媠按呢款啦。特別你拄著伊的時啊，你袂認伊，because 伊敢無像爾。 Tinder profile picture 咯。 profile picture 啦，profile picture。的時啊，我看著那人伊小影伊的 bio 啊，哇！伊看了較會 OK 爾啦。欸，來 office 的時啊，我袂認伊咗，了我毋敢共伊講話啦，because 我聽講 confidentiality 嘛。我去叫彼個，我出去彼個 reception，我伊有問彼個人哦，我問看伊有 check ID 哦，嗰陣時伊無 check ID，伊來。欸，特別我講聽，翕 selfie 啊，無有彼个 technique 的，攏總欲教。無啊，你中國的 filter 真係強的。哦，你美圖的。哎喲，這驚死人的哦！美圖啊！特別我講聽，我當然 live 做咱看，live 就當我做條一條攝影放咱看。你若是 selfie，你放一塊來講，嘛是無媠咯，按呢嘛是看 double chin 咯。對啊。這無好看。啊，等陣我翕 video 較好，我翕 video 較好，我翕 video，我翕 video 啦嘛。按呢，嘛是得一塊咯，看嘛肥咯，有陣時你舉起來，按呢較懸淡薄看嘛瘦咯，嘛是面尖咯。較懸了，較懸了，較懸了。哎喲，袂使上懸啊！該看著骨骨膠。OK，OK，我等放，我會放到這 video 放，我放到佇 Instagram 還是 TikTok 的。依家講嘅話題人來啊！哦，來啊來啊來啊！伊無接來，伊無接來，伊 message 我講你等就好咯，點半鐘準準啊人。第二個話題是啥物話題啊？第二話題是肉骨茶。哦，我咪講鬼故事。我發生十粒針先，我未使食肉骨茶。我本底是講鬼故事的第二個多比。我特別特別嘉賓，這個我特別嘉賓的時候。啊，鬼故事我去困了。無無無，啊，袂鬼故事個肉骨茶先。OK，當今咱講肉骨茶先。咱啊，當個咱個欲共欲補充講啊，這電小電話物件。我希望伊嘛傳得快咯。我換伊個買呢。囉囉攣愛買 iPhone 12。你佇愛買曉，你想話愛買買曉？買往幾時你買？我是講分買啊，但其實愛買呢。哦，啊，會使正啦，因為無貨就因為我當今下我愛搬新厝，我無鐳了。免個啦，免個，那是嘛？無鐳買家私啊，但是我買電話。買個 important 電話會使共還。對對對對，對對對。10S 無講就擺個。啊，若是講你 iPhone 6 來講咧嚇，還是成個 iPhone SE 這个半鹹甜的呢？iPhone 6 袂用了，袂 update 了。 OK，感謝各位聽眾的收聽。這个禮拜我欲講啦，特別嘉賓的名，都講5分鐘去，按呢一人嘛。所以這个禮拜我講看，我特別嘉賓的是校長阿龍無啊毛毛菇、新椒小寶啊老椒毛毛白新椒毛博達風啊老椒就西老椒阿韓老椒豆芽老椒零頭毛一條，嗯老椒不不不不不半鹹甜老椒三六三，我 producer 489，嗯啊英國中新椒，欸死我袂記是名，等下新椒雞湯。雞湯，雞湯，對對對，雞湯，咱無咩機會可以講話，對咱受一人講啊。了閣有啊，一擺嗯，烏豆烏出味，了閣有啊，我鹹水甜無講，無咪講著。等閣有走去了，欸，頭仔閣有一間新新椒，哦，弟弟，咦咦欸欸。個咦咦欸，我袂曉寫咦，我袂曉寫咦咦欸欸，我怎寫阿龍？我寫好了，我 spell 我我 spell 本 spell 袂著啊！你寫你寫寫咦咦欸欸啊！咦欸，等陣意思你寫我咦咦咦咦欸欸，是本是講伊个字本，按怎寫出來阿毛呀？Romanization。OK，感謝各位聽，按呢好啦，無 miss 掉啊，就一人啊，夠一人啊，無講著 producer。無啊，零頭毛，零頭毛講啊講啊， OK，講到這邊先啊啊啊！放強啲講啊！誒，你禮拜你看看到已經講咗啦，已經17個噃，但我係 greet 嘛，你夠14個呢，數一句啊，過一句唔講呢個。哎呦，嗰隻個前人問，嗰個就機關槍啦，機關槍。機關槍。哦，我準備講了。啊，準備講了，特別我按照我係 greet 嘛，你夠十。4 by 4 16，我咧就兩個減面啦。哦，對，這個機關槍把你來嘛，兩個另外一個是我。誒，不不，我都無參，我喺頂面。啊，somebody 那時我無講到你名嚇，我把特別看到時我啊，三百三，三百三講了，我看到伊就講了，小寶嘛講了，我看到意思。哦，OK，啊，就使講啊嘛。OK，all right，感謝各位聽眾收聽，下禮拜再見，各位，拜拜，拜拜。等下啊，YouTube 的人，YouTube 的有的人呢，就，喲，怎我聽到 echo？YouTube 的人咧，攏若是當今新的吼，攏係看到廣告歹勢啊，廣告那個支持我淡薄，咱免做無通看廣告的啊。你這邊倒手邊咧，但都是去，但都是，哎喲死才講，等我想下，倒手邊無頂一禮拜，毋是正手邊，你的正手邊。你的這手邊這邊看頂一禮拜 episode，這手邊去 subscribe 訂聽訂看，了啊，你訂這時候，閣睇訂上面整咧個同地路往做很條落，又毋是同地路咧個一啲這邊咧新的就是去買 T 恤20塊呢，買袂開了去啊，就幾千幾